މިއަދުގެ ޕްރެސް ބްރީފިންއަށް ވަޑައިގެންދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑާ ބެހޭ މައުލޫމާތު އެނގިވަޑައި ނުގަންނަވާ ބޭފުޅުންނަށް އަމިއްލަ ތަޢާރަފް ވެލާނަން. އަޅުގަނޑަކީ ޢަބްދުﷲ ރިޔާޒް، އެސިސްޓެންޓް ކަމިޝަނަރ އޮފް ޕޮލިސް. އާދެ، ސެޕްޓެމްބަރު މަހުގެ 29 ވަނަ ދުވަހު، މިދިޔަ ހޮނިހިރު ދުވަހު ސަލްޓަން ޕާކުގަ އެއްޗެއް ގޮއްވާލި މައްސަލައާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ތަހުގީގަށް މައުލޫމާތު ލިބެމުންދާ މިންވަރަކުން ނޫސް މީޑިއާ މެދުވެރިކޮށް އަޅުގަނޑުމެން އެ މައުލޫމާތުތައް ފޯރުކޮށްދެމުން މި ގެންދަނީ. ގޮތުން މިއަދު މިހާ ހިސާބަށް އަޅުގަނޑުމެން ތަހުގީގުގަ ކުރިއަށް ގޮސްފަވާ ކަންތަކާ ބެހޭ ގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު އަރުވާލާނަން. އަދި މިހާރު މި މައްސަލާގަ ގުޅިގެން ތަހުގީގަށް ބޭނުންވާ މީހުން ހޯދުމުގެ މަސައްކަތްތައް ވަރަށް ބާރަށް އެބަދޭ. އަދި މިކަމާ ގުޅިގެން ތުހުމަތު ކުރެވޭ ތަންތަނާ ފަރާތްތައް ޗެކްކުރުމުގެ މަސައްކަތް ވެސް ކެނޑިނޭޅި 24 ގަޑިއިރު މަސައްކަތް ކުރަމުން އެބަދޭ. މިހާތަނަށް މި މައްސަލާގަ ދިވެހިންގެ 10 މީހަކާ ބިދޭސީ ހަތަރު މީހަކު ވަނީ ހައްޔަރު ކުރެވިފަ. މި މައްސަލާގަ މިހާތަނަށް ހައްޔަރު ކުރެވުނު އެއްވެސް މީހަކު އަދި ދުލެއް ނުކުރަން. އަދި އަޅުގަނޑު މިހާ ހިސާބުން ދަންނަވާލަން ބޭނުން، ކުރިން ވެސް ދެންނެވި ފަދައިން މައްސަލާގެ ތަހުގީގުގަ ވަރަށް ބޮޑެތި ކުރިއެރުންތައް މިދަނީ ލިބެމުން. މިހާތަނަށް ހޯދި ހޯދުމުން ސަލްޓަން ޕާކުގަ 29 ސެޕްޓެމްބަރުގަ މި ގޮއްވާލި އެތި ގޮއްވާލުމުގަ ހިމެނޭ ތިން މީހަކު ތަހުގީގުގަ އިއުތިރާފްވެ، އަދި އެމީހުން އެކަން ކުރި ގޮތްވެސް މިހާރު ވަނީ ކިޔާދީފަ. އެހެންކަމުން ތިބޭފުޅުންނަށް މައުލޫމާތު އެރުވުމުގެ ފަސޭހައަކަށްޓަކާ އަޅުގަނޑު މި ހާދިސާ ހިނގާ ދިޔަ ގޮތުގެ ސީސީޓީވީގެ ޕްރެޒެންޓޭޝަނަކުން މިކަން ދިޔަ ގޮތް ތިބޭފުޅުންނަށް ދައްކާލާނަން. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މި މައްސަލާގަ އަޅުގަނޑުމެންނަށް ތުހުމަތު ކުރެވޭ ދެ މީހަކު ސަލްޓަން ޕާކަށް ވަންނަތަން. ތި ރަތްކުލައިގެ ބޮޅުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ސަލްޓަން ޕާކް ތެރެއަށް މިހާރު އެމީހުން އެ ވަންނަނީ. ސަލްޓަން ޕާކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބިފަހުރި މައުލޫމާތުގެ އަލީގަ ގާތްގަނޑަކަށް 7 މިނެޓު އެމީހުން އެތާ ތެރޭގަ ހޭދަކޮށްފައިވޭ. އެއަށްފަހު ދެމީހުން ވަކިން ނިކުތީ. އެ މަންޒަރުތައް ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ. އަދި ނިކުމެފައި އައިސް ދެމީހުން ބައްދަލުކުރާތަން ވެސް ތި ފެނިވަޑައިގަންނަވަނީ. އަދި އެއަށްފަހު ދެމީހުން ވެސް ދެ މަގަކުން ވަކިވެގެން ގޮސްފަ ވަނީ. އެއަށްފަހު މި ކަމުގަ ހިމެނުނު ދެމީހުން ތެރެއިން އެކަކު ވަކިން އަންނަތަން އޭގެ 3 މިނެޓު ފަހުން މޮޓޯސައިކަލެއްގަ އަންނަތަން މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ. އޭނާ މޮޓޯސައިކަލްގަ އެތާ މަޑުކުރުމަށްފަހު 1 މިނެޓު ތެރޭގަ، ގާތްގަނޑަކަށް 1 މިނެޓެއްހާއިރު މި ހިނގާފަ މިވަނީ. އެއަށްފަހު އައިއީޑީ ގޮއްވާލާފައި. ހަމަ ގޮއްވާލުމާއެއްކޮށް އޭނާ އެތަނުން މަޑުނުކޮށް ނައްޓާލައިގެން ދާތަން މަންޒަރު ތި ފެނިވަޑައިގަތީ. އާދެ، ދެންމެ މި ދައްކާލި ވީޑިއޯ ކްލިޕް އަދި އެއްފަހަރު އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ކަމުގަ ހިމެނޭ މީހުން މީހުންގެ ފޮޓޯ އެނގޭ ގޮތަށް މިހާރު އަޅުގަނޑު ދައްކާލާނަން. އަދި މިހާރު މި މައްސަލާގަ މި 29 ސެޕްޓެމްބަރުގަ ހިނގި ސަލްޓަން ޕާކުގަ މި ހިނގި ހާދިސާ އައިއީޑީ ގޮއްވާލުމުގަ ބައިވެރިވި ދެމީހުންނަކީ ލާމު ކަޅައިދޫ ފިނިހިޔާގެ މޫސާ އިނާސް އަދި ގާފް އަލިފް ކަނޑުހުޅުދޫ ސާދުނާ މަންޒިލް އަޙްމަދު ނަސީރު ކަން މިހާރު ތަހުގީގުގައި އެމީހުން ވަނީ އިއުތިރާފްވެފަ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މޫސާ އިނާސް ސައިކަލުގަ އައިސް މަޑުކުރާތަން. ސައިކަލް ދުއްވާފަ ވަނީ މޫސާ އިނާސްކަން ވެސް މިހާރު ތަހުގީގަށް ވަނީ ފެނިފަ. އަދި އޭނާ ދެ ދުވަހު ލައިގެން ހުރި ޓީޝާޓް ވެސް ވަނީ މިހާރު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައިފަ. އަދި އޭނާ ދުއްވި ސައިކަލް ވެސް މިހާރު ވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައިފަ. އަދި މިހާ ހިސާބުން މި މައްސަލާގަ މިހާރު އަޅުގަނޑުމެން އިތުރަށް ތަހުގީގަށް ހޯދަމުންދާ ފަރާތްތަކެއް އެބަވޭ. މިކަމުގަ އަޅުގަނޑުމެން ހުރިހާ މީޑިއާތަކާ އަދި އާންމު ރައްޔިތުން މި މައްސަލަ ތަހުގީގު ކުރުމަށް މި ބޭނުންވާ މީހުން ހޯދުމުގަ އެހީތެރިވެދެއްވުމަކީ އަޅުގަނޑުމެން މިއަދު ދަންނަވާ އިލްތިމާސެއް. އަދި މައްސަލައާ ބެހޭގޮތުން މި މައްސަލާގަ މިހާރު ތިންވަނަ އަޅުގަނޑުމެންނަށް ހައްޔަރު ކުރެވިފައިވާ މީހާއަކީ މުހައްމަދު ސޮބާހު ވާވު ލަންދޫ. މީނާ ކުރެވުނު ސުވާލުތަކުން ވެސް އަޅުގަނޑުމެންނަށް ތަހުގީގު ވަރަށް ބޮޑެތި މައުލޫމާތުތަކެއް ލިބިފަވޭ. އަދި މީނަ ވެސް މި ބޮން ގޮއްވާލުމުގަ ބައިވެރިވެފައިވާ ކަމަށް ތަހުގީގު ވަނީ އިއުތިރާފްވެފަ. އަދި މި މައްސަލައާ ގުޅުންހުރި މޮބައިލް ފޯނަކާ ސިމް ކާޑެއް ހުޅުލޭގެ މޫދުގެ ސަރަހައްދަކަށް އެއްލާލާފައިވާ ކަން ފުލުހުންނަށް އެނގުމާއެކު، ފުލުހުންގެ ޑައިވިން ޓީމުގެ މަސައްކަތްކޮށްގެން އަޅުގަނޑުމެންގެ ފޮރެންސިކް ޑައިވިން ޓީމް މިހާރު ވަނީ އެއްޗިހި ރިކަވަރ ކުރެވި، އަދި އެ ސިމް ކާޑު ވެސް ގެ ހުރި ހުރިހާ މައުލޫމާތެއް މިހާރު ވަނީ ރިޓްރީވް ކުރެވިފަ. އަދި އެ ލިބުނު މައުލޫމާތުގެ އަލީގައި ވެސް ތަހުގީގަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް، މުހިއްމު މައުލޫމާތުތަކެއް ވަނީ މިހާރު ލިބިފަ. ދެންމެ ދަންނަވާލިހެން މިހާރު މި މައްސަލާގަ ހޯދާ ދެ މީހުންނަކީ، ލާމު ކަޅާދޫ ގްރީން ވިލާ އަބްދުއްލަތީފް އިބްރާހިމް އަދި ޝަވިޔަނި ކޮމަންޑޫ ދޫރެސް އަލީ ޝަމީމް. މި ދެ މީހުން ހޯދުމަށް އަޅުގަނޑުމެން ފުލުހުން މިހާރު މި ދަނީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން. އަދި ތިޔަ ހުރިހާ ފަރާތްތަކެއްގެ ވެސް އެހީތެރިކަމާއެކު މި މީހުންނާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ލިބިވަޑައިގެންފިނަމަ، އަޅުގަނޑުމެން ޕޮލިސް ކޮންޓްރޯލް ރޫމަށް ފޯރުކޮށްދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް މިހާރު ތަހުގީގުގަ ލިބިފައިވާ މައުލޫމާތުތައް މި ދަންނަވާލެވުނީ.